ތިގޮތަށް ގާތްގަނޑަކަށް ރޯނު ފޯއްޔެއްވަރު ކިހާއިރަކުން ވަށާލެވޭނެ؟ ރޯނު ފޯއްޔެއްވަރު ވަށާލެވޭނެ ވަރަށް އަވަހަށް ދޯ. އެއްކަލަ އެ ވަށާފަ އޮތް ބޮނޑިވަރު ރޯނުގެ. މީ ދެން އާދަވެ ކުރާ މަސައްކަތަކަށް ވާތީ ދޯ ކުރެވޭ ހަމަ ވަރަށް. ދިވެހިންގެ ވަރަށް ޚާއްޞަ ހުނަރެއްތާ ތީ. އަޅުގަނޑު ދުށިން އިންޑިއާގެ މަސައްކަތް ކުރާތީ އެކަމު މުޅިން ތަފާތު ކުރާ ގޮތަށް އަތުން ކުއްލިއަކަށް ގެންދާ ގޮތަކަށް ނޫން މިހާރު ގެންދަނީ. އެހެންތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.